สบายดียามแลงๆ พี่น้องเอ้ย สบายดีเบิดสู่คู่สู่คนเนาะ พบกันคือเก่า บรรยากาศยามแลงๆ มื้อนี้ก็จะเอากบไปให้หัวหน้าครับพี่น้องเอ้ย หาเล่น คือมาไวแท้ ไปหลีกคนละทางอยู่บนเนี่ย เอากบไปฝากหัวหน้าบ้านหลังสีเขียวก่อนพี่น้อง เพิ่นผู้เพิ่นอยากป่นมาจัก มื้อนี้ก็ได้มาเพิ่มอีกสามโต เป็น 10 กว่าโตแล้วได้กบเฮานะ จับดู จับใส่ในเฮานะ จับตัวใดกูบ่ฮู้ เอาละ มันจะตัวใหญ่มันนะ โตบ่ใหญ่ได้ส่ำนั้นนะ ส่ำกันนะ ลูกมือเดียว จักสี่ตัว สี่โต ฝากหัวหน้าก่อน มัด มัด มัดบ่ ส่ง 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 ป่นเนาะเนาะ พอได้ป่น แบ่งกันกินพี่น้องเอ้ย แบ่งกันกิน ถ้าว่าน้อยก็เล่นกองทรายตะลุตะลุอยู่พุ้นแหละ เพื่อนใคร เพื่อนเขาอันนั้นแหละ เดี๋ยวเขาไปไล่เหอะ เขาสั่งทรายทิ้งมาแหละ จักหน่อยก็หดผักให้พุ้น หดผักให้ ทางเขาพี่น้องเอ้ย กบขุด ได้บ่หลายแต่ว่าพอได้ป่นอยู่ เดินทางเข้าบ้านน้ำมูกใหญ่ งัวก็เริ่มเมือคอกเมือหลักแล้ว งัวก็ได้ หมู่บ้านนาโมงเนาะ นาโมงใหญ่ โอ้ ลมดีแฮง ไลฟ์สด หมอร้านสีเขียวแล้วพี่น้องเอ้ย แล้วก็ไลฟ์สดทางนะ กับทีมงานลูกๆเพิ่นนะ แกมาให้ยังบ่เนี่ย หมูไผอีก หมูพ่อมินี่ ตัวมันกัดกันนะ ตายอีก ตายอีกเลย สวัสดีเด้อพี่น้องเด้อ สวัสดีทุกคนเด้อค่ะ สวน เอากบมาให้อะ กบไปขุด ใครไปขุด เมาแล้วไปขุด สี่โตพอได้ป่น ยันว่าหัวหน้าอยากกินป่นกบ นี่ได้ป่นกบเนี่ย มันก็นี่อะไร ไปขุดมาได้ก็บ่ได้จักโต แล้วอะไรอยู่สวน เบิ่งทีมงานจุเพิ่นพี่น้อง ใกล้ๆ อย่างเด้ งามเลย มันเพิ่นก็งามนะ ติดเบิดเลย มาขอลักกันอยู่ข้างกันสวน เฉพาะผักกันหญ้าจังงาม จังว่าหมากแตงจังงาม อู้ เดี๋ยวสั่นเนาะ เออ แตงตรงตัวมันละงาม เออ มันจืด สบายดีพี่น้อง ยามแลงๆ สบายดีพี่น้อง กลับมานั่ง สบายดีทางติ๊กต็อกนะ 200 กว่าคนแล้ว เออนะ ทุกกันเลย เออ สวนดอกไม้ สวนดอกไม้ในไสอีก สวนดอกไม้ในไส แม่ใหญ่ซ่อง สวนลูกสวนแตง เออ สวนดอกไม้ เครื่องกินของหยาบมีอยู่ทั่ว โอ้ จุเพิ่นเห็นหยังกับลูกชายเจ้าแต่ทางนั้นนะ เตะต่อ แม่น ป๊อกแป๊กป๊อกแป๊กอยู่ มาทางนี้เพิ่นมอหัวมอสวน อันนี้มันหมกเนาะ หมากกะทันมันก็เป็นหลายเด้อพี่น้องเอ้ย โอ้ หมากกะทันเพิ่นนะ ปลูก 2 ปี ได้บักหลายๆ นะ เออ ได้จักกบกับกบอ่ะ มื้อนี้ได้สามโต เออ ยังไงมันฝนจะตก สบายดีค่ะ ยามแลงๆ ทอดหน้าเจอตาเหมือนเดิมค่ะ บางทีลำบากหลังเสีย ฮะ หากันแม่จะเป็นวิน ไปเห็นอยู่ไส มันย่างมาแต่บ่ได้เห็นในแถวนี้นะ เออ ย่านพวกกะหรี่นะ เฮือนเฮ็ดเฮือนหอนกระจอกในใส่กระเบื้อง ย่านพวกไปเข้าห้องน้ำอยู่เทิงกับอาหารในใส่บ่มี ผิดกันบ่ บ่ เฮาบ่ได้ผิดกัน มาซื้อ มาแต่ซื้อบักทันได้ ซื้อบักทันแทนเฮือนอีเสริมนะ มาแต่ซื้อบักทันแล้วก็ขึ้นไปเข้าพาบุญคุณ บัดนี้นะ ลงมาแต่พาบุญ ลงมาสู่บุญคุณแล้ว แล้วลงมาแล้วปัญหาผัวบ่เห็น เสีย แต่ว่าตกใจ ตกใจเลย ตอนนี้ไลฟ์สดอยู่ทางติ๊กต็อกพี่น้อง คนดูอยู่ประมาณ 600 กว่าคน บ้านนะ ปาดโต สวัสดีค่ะ เด้งไปเรื่อยๆ กำลังฮอตแสดงว่า ถ้าว่าผัวหายไปแต่ใดตกใจแบบเดือนบ่เห็น ว่าหลายคนเคยอยู่นำกันเนาะ เคยอยู่ใกล้ชิดกันอยู่ตลอด สิหายมันก็ หายไป หายกันก็บ่ได้เลย ห่วงครอบครัวแม่น้องเพน แม่นครับ ก็โทรถามอยู่ ยังบึมบั่มอีกแล้วบ่เดี๋ยวนี้ บึมบั่มแต่เช้า เอาอีกแล้ว ตึมตาม ตึมตามแต่เช้า เช้า บึมบั่มกันอีกแล้ว แก้มเบิ่งแน่ อุ๊ย ดอกกุหลาบตัวนั่นแหละ โดย ดอกกุหลาบมารัวๆ เด้อ ส่งมาหาคุณยายค่ะ คุณยายชอบแต่ของขวัญค่ะ กุหลาบหัวใจสีส้มค่ะ เดี๋ยว ส่งกำลังใจครับลูก ครับ พี่น้องเอ้ย กลับก่อน เสียงลูกซูเปอร์เล็กน้อย จิโน่กับปันอ้วนเตะต่อกันสนั่นอยู่ สองคนเขา สองคนเขาเสียงแซวๆ อยู่ เห็นยังนะ ก้อนน้อยนี่พ่อก็แม่นั่งเผาอยู่ ไปปะลุง ไปปะลุงเลยเนาะ ไปยังได้แหลน รับตาในหนึ่งมันลิโลด ลิบ่ เหาะมันเหมือนค้านนะ มันเหมือนค้านเหาะลงไป นี่ อย่าแล่นออกทางก็พอแล้ว อย่าแต่ออกทาง อย่ามัน เอ้ย มันกะไทยเป็น เออ อย่ามันลงน้องไปดิ ทางนั้นพนังเถื่อพันมาเด้อ พอย่างเป็นแล้วก็ย่างเนาะ เออ พอย่างบ่เป็นแล้วก็อยากให้ย่าง พอย่างเป็นแล้วก็โอ้ รับทางแม่โลด เออ ตามันยังขาวไปเลย โอ้ย ไปเลย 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 แล้วมีปลาคาแลนไว้ดิ เรียบร้อยแล้วบ่ ไปประตูยังว่าสิได้ยิน เขาบ่ขายเงินได้ยินมันขาย โอ้ รถเพิ่น พ่อแม่แล่นทันแล้วมันเหยียบร้อยก่อน น้องก็แบบเดียวบ่ เนาะ น้องๆ ก็แบบนี้ โอ้ พาเขาไก่ไปตัดผมไม่ได้คือกัน เขาก็ฉลาดเนาะ เห็นอ้ายซื้อมาแล้วกัน เอาแล้วเอาของเล่นมา ก็ต้องซื้อของเล่นก่อนแล้วจะลงเขาจังตัด สั้นก็บ่ตัด อันนี้ตัดก่อนแล้วอย่ามัน ตัดก่อนแล้ว เออ อย่ามันบ่ตัด อย่ามันบ่ตัด เออ ก็บอกว่าตัดก่อนจังสิซื้อให้ เทื่อไปก็ซื้อสามเทื่อ จนได้สิได้ซื้อต้องเรียกว่าตัดเอง ตัดเองอันนี้ บ่ไหวแล้วเนาะ ไปถืออยู่เลย ผม 10 บาทบ่ เออ ว่าเลยไปปากซองธนาสิต้องเดินมาตัดนั่นเอง ยัง โอ้ มีชีวิตเนาะ นี่ ก็ช่างเขาไปซื้อ แถวนั้นมีเบิดเลย แถวห้านเวียดห้านหยังเท่านั้นนะ พ้อกันใหม่เด้อพี่น้อง ขอบคุณหลายที่มารับชม ยังชวนไปกินหมูทะ บุ้ย ชวนไปกินแต่หมูกระทะ หมูก็ได้แล้วเด้ จะถ่าแต่กระทะเท่านั้น บ่ได้จังได๋ ฮะ